밤만 되면 기침이 심해지나요? 낮에는 괜찮은데 밤만 되면 기침이 심해진다면? 다 이유가 있어요. 첫 번째, 누우면 기도가 좁아져요. 누우면 코와 목에 있는 점액이 기도로 내려가면서 기침을 유발해요. 특히 비염이 있거나 감기에 걸렸다면 더 심해질 수 있어요. 두 번째, 역류성 식도염. 위산이 역류하면 목을 자극해서 마른 기침이 날 수 있어요. 특히 자기 전에 커피, 매운 음식, 기름진 음식을 먹었다면 조심하세요. 세 번째, 건조한 공기. 밤에는 습도가 낮아져서 목이 건조해지고 기침이 더 심해져요. 이럴 땐 가습기를 사용하거나 자기 전에 물을 충분히 마시는 게 도움이 돼요. 밤 기침을 줄이려면 머리를 살짝 높이고 습도 조절을 꼭 해보세요. 기침이 멈추지 않는다면 역류성 식도염 가능성이 높습니다. 병원의 내원의 진료를 꼭 봐보세요. 이 영상이 도움됐다면 구독과 좋아요를 눌러주세요.